오늘은 어떻게 하면 코골이가 좋아질 수 있는지 말씀드리겠습니다. 코골이가 심해지면 뭐 수면 무호흡까지 생기게 되는데요. 그럼 코골이라는 게 왜 생기냐면 코로 바람이 들어갔을 때 이 바람은 목젖을 밀어 올리면서 폐로 들어가게 됩니다. 그런데 만약에 바람이 목젖을 밀어 올리는 힘이 약해진다면 이럴 경우는 목젖과 목 뒤의 인두벽에 닿아서 떨리게 됩니다. 이것이 코골이인 것입니다. 그렇다면 정상적인 사람은 안 그런데 어떤 사람이 코골이가 생길까요? 살이 찌면 그렇게 되고요. 그 다음에 살이 안 찌더라도 비염이 심해지면 그렇게 됩니다. 그렇다면 비염이 심해지면 왜 코골이가 생기냐? 본인은 비염이 있는지를 모를 수도 있어요. 모를 수도 있습니다. 근데 입을 벌리고 잔다. 이거는 비염이 있다는 증거 중에 하나입니다. 자, 사람이 숨을 들이쉬면서 들이셔야 할 공기량은 언제나 일정합니다. 코가 비염이 점점 심해져서 코로 못 쉰다면 당연히 입으로 쉬어야 됩니다. 근데 문제는 코로 들어가는 공기의 양이 줄어드는 것입니다. 코로 들어가는 공기의 양이 줄어들면서 동시에 코 안이 좁아지면 코를 통해 흘러가는 공기의 속도도 빨라지게 됩니다. 이런 상황이 되면 베르누의 원리도 적용이 돼서 코 안에 목젖 부분에 압력이 떨어집니다. 압력이 약해지게 됩니다. 즉 목젖을 밀어 올리는 그런 힘이 약해지게 됩니다. 그러면 당연히 목젖과 목 뒤 인두벽이 자꾸자꾸 부딪히게 되면서 공기의 흐름에 따라 주기적으로 부딪히게 되면서 코골이가 생기게 되는 것입니다. 그럼 어떻게 하면 이걸 고칠 수 있을까요? 간단합니다. 비염이 좋아지면 되겠죠. 코 안이 넓어지면 되겠죠. 이거를 가장 확실하게 할 수 있는 방법이 비염 수술입니다. 요즘에는 고주파를 이용해서 아주 쉽게 별로 불편하지 않게 아프지 않게 간편하게 해결을 할 수가 있습니다. 실제로 비염 수술만 해도 코골이가 좋아지는 경우를 저는 굉장히 많이 목격을 하고 있습니다. 자, 그래서 지금까지 코골이가 왜 생기는지 어떻게 하면 좋아질 수 있는지 말씀을 드렸습니다.